น่าจะได้ข้อสรุปและก็ลงตัวสำหรับแนวทางการไว้ทุกข์ถวายความอาลัยสมเด็จพันปีหลวง ที่ถกเถียงกันมาตลอดสัปดาห์ ว่าจัดงานรื่นเริงได้บ่ หรือหมอลำสิแสดงได้บ่ เบื้องต้นนี่รัฐบาลประกาศ 15 มื้อแรกนี่งดกิจกรรมทั้งเบิด งานรื่นเริงและบันเทิงทุกประเภท เช่น คอนเสิร์ต งานสังสรรค์ งานเต้นรำ แต่ว่ามันก็มีข้อยกเว้นสำหรับคนที่เตรียมงานไว้แล้ว รัฐบาลก็สามารถให้จัดงานต่อได้ แต่ว่าต้องปรับรูปแบบให้เหมาะสม เพื่อบ่เกิดความเสียหายแก่คนที่ลงทุนไปในภาคเอกชน แต่ถ้าเป็นภาครัฐก็คือยกเลิก 100 เปอร์เซ็นต์ หลายๆ วงหมอลำก็ปรับรูปแบบลงมา ให้เข้ากับสถานการณ์ในช่วงที่คนไทยยังโศกเศร้าอยู่ แต่ทั้งนั้นทั้งนี้ก็แล้วแต่เจ้าภาพ ถ้าเจ้าภาพยังจ้างอยู่ก็สามารถเดินงานต่อไปได้ ถ้าเจ้าภาพยกเลิกก็คือว่าจบเกมกัน แต่งานที่แสวงหาผลประโยชน์คือไปปิดวิกแบบนั้นก็บ่น่าสิเฮ็ดได้ หลังจาก 15 มื้อก็น่าสิผ่อนปรนลงมา แต่ก็ยังเป็นบรรยากาศของการไว้ทุกข์และถวายความอาลัยกับสมเด็จพันปีหลวง ซึ่งในภาครัฐก็กำหนดไว้ว่าสิไว้ทุกข์ 1 ปี พี่น้องไผมีความคิดเห็นเป็นอย่างไรก็สามารถคอมเมนต์เข้ามาได้ ฝากกดติดตาม กดไลค์ กดแชร์ เพื่อบ่พลาดคลิปต่อไป คลิปหน้ามาพบกันใหม่ สวัสดีครับ